김치 냉장고가 꼭 필요한가요? 다시 돌아온 김장 시즌. 김치 냉장고에 보관해야 더 오래 맛있게 먹을 수 있어요. 빌리고가 그 이유를 알려드립니다. 김치 냉장고는 김치에 맞게 온도와 습도 조절을 해주기 때문에 김치의 맛과 식감을 오래 유지해줘요. 일반 냉장고에 김치를 보관할 경우 빨리 쉬거나 맛이 변할 수도 있어요. 신선도 유지에는 김치 냉장고를 따라오기 힘들기 때문에 신선 제품, 채소, 음료 등을 보관하기도 딱. 식구가 많거나 김치를 자주 담그는 경우라면 김치 냉장고를 장만하세요. 김치 냉장고 가격이 부담된다면 월 납입으로 최신 모델을 마련할 수 있는 렌탈을 하세요. 자세한 내용은 네이버에 빌리고를 검색하거나 1566-0702로 연락주세요. 더 똑똑하고 유익한 생활 꿀팁을 원하신다면 구독과 좋아요 부탁드립니다.